안녕하십니까. 닥터봉TV의 최봉균 원장입니다. 오늘은 특별히 의사 선생님들이 제일 많이 받는 성형수술, 저희 CBK 성형외과에서 의사 선생님들이 굉장히 수술을 많이 받습니다. 제가 통계를 내보니까 의사 선생님들이 제일 많이 받는 수술, 이설근 전진을 동반한 무턱수술, 턱끝 전진술이었습니다. 의사 선생님들의 실제 사례 보여드립니다. 저희 병원에서 의사 선생님들이 수술을 굉장히 많이 받으세요. 모든 과, 거의 모든 과의 선생님들이 오시는데 제가 통계를 내보니까 90%가 이설근 전진을 동반한 턱끝 전진술, 즉 코골이를 동반한 무턱수술입니다. 그리고 나머지 10%는 윤곽이 한 절반 정도 되고요. 양악도 절반 정도 됩니다. 이 이설근 전진술을 동반한 턱끝 전진술은 제가 국작술지 SCI 저널에 발표를 하였습니다. 지금 보시는 논문이죠. 무턱과 코골이가 같이 있을 적에 모자 모양의 절골을 해서 이설근과 턱끝을 동시에 전진시켜 줌으로써 코골이 증상도 좋아지고 무턱 증상, 즉 기능적인 부분과 미용적인 부분이 모두 좋아졌다는 결과입니다. 제가 일저자로 논문을 작성하고 연구하고 모든 수술도 제가 했죠. 이렇게 이설근 전진을 동반한 턱끝 전진술 했더니 또 어떤 분들이 이비인후과에서 하는 이설근 전진술은 효과가 없다고 판결이 났어요 라고 말씀을 하세요. 이비인후과에서 하는 이설근 전진술과 제가 턱끝 전진술과 함께 하는 이설근 전진술은 레벨이 다릅니다. 이설근 전진술, 이비인후과에서 하는 이설근 전진술은 이설근이 부착하는 부위에 구멍을 뚫어서 이설근만 꺼내요. 효과가 있을 수도 있고 없을 수도 있겠죠. 그런데 제가 하는 턱끝 전진술을 같이 해주면 이설근도 나오고 이설골근도 나오고 플라티스 말하는 목 근육도 나오고 연부 조직 자체가 따라져 나오기 때문에 기도 확장 효과가 매우 크지요. 사례를 보여드리도록 하겠습니다. 엑스레이 보시면 사실은 하악외소증입니다. 하악외소증이어서 하악외소증인 경우에는 돌출입도 심하기 때문에 엑스레이에서도 돌출입이 심하죠. 돌출입과 기도를 확장시켜주는 양악 수술과 돌출입 수술을 받아야 되는 게 원칙인데 턱끝 전진술만 간단하게 이설근과 함께 전진하기를 원하셨습니다. 내과 선생님이신데요. 미국에서 레지던트를 하고 계세요. 미국에 계시면서 제 논문도 보고 정보를 듣고 저에게 오셨습니다. 그래서 이렇게 턱끝 전진하면서 이설근을 전진하면 코골이, 즉 기도가 넓어지는데 이설근 전진을 할 때는 제가 8mm 이상 10mm 혹은 12mm까지도 전진을 합니다. 그래서 그렇게 말씀을 드렸더니 어떤 분이 어떻게 그렇게 전진을 하냐고 또 그러세요. 실제 CT로 몇 mm가 전진되었나 한번 보시죠. CT 보시면 이 환자분은 제가 9.0mm를 전진하였습니다. 8mm 이상 전진 시에 효과가 있습니다. 그래서 이설근이 부착되어 있는 부분 위쪽을 절골해서 9mm를 전진했죠. 그럼 언제 9mm 전진하고 언제 12mm 전진하냐? 그건 환자분의 기도 양상이나 뼈의 양상에 따라서 달라집니다. 이 환자분은 9mm가 최선이었죠. 그래서 물론 코골이 증상도 개선이 거의 다 되었습니다. 다른 환자분 보시죠. 이 환자분은 영상의학과 원장님이세요. 영상의학과 원장님이신데 코골이가 있으신데 무턱이 심하지는 않지만 코골이가 있으셔서 이설근 전진술을 동반한 턱끝 전진을 받았습니다. 이렇게 전진을 하였는데 실제 얼마가 전진되었는지 CT로 확인을 하시죠. CT를 보시면 9.3mm가 전진이 되었죠. 물론 플레이트는 제가 10mm 플레이트를 씁니다. 8mm짜리가 있고 10mm짜리가 있기 때문에 이렇게 9mm를 전진할 때는 약간 제가 각도를 줘서 플레이트를 사용을 하지요. 여기서 한 가지, 턱끝 전진을 할 때 6mm를 초과해서 전진하면 안 된다라고 하시는 선생님들도 계신데 6mm를 초과 전진할 때는 일반적인 고정 외에 특수 보강 고정이 들어갑니다.
보강 구정에 대해서는 제가 환자분들께 직접 설명을 드리고요. 혹시나 의사 선생님들께서 궁금하시면 저에게 언제든지 문의를 주십시오. 소상히 가르쳐 드립니다. 세 번째 환자분입니다. 이 환자분은 파랑새 화살표가 가리키듯이 실리콘 보형물을 크게 넣었어요. 이 환자분도, 이 의사 선생님도 하악외소증입니다. 하악외소증인데 이제 교정을 하셨죠. 응급의학과 선생님이세요. 응급의학과 선생님이신데 실리콘을 넣고 코골이가 심해지고 또 실리콘이 너무 높아서 인위적이고 이물감이 생겨서 저를 찾아오셨습니다. 그래서 지금 오른쪽 사진 보시면 12mm를 제가 전진을 하였습니다. 자, 이렇게 12mm를 전진을 했는데 문제가 어떤 원장님께서 또 10mm를 전진을, 플레이트는 10mm 전진을 했지만 턱끝은 몇 밀리미터 안 나왔다라고 말씀을 하세요. 일단 이설근의 부착 부위를 몰라서 그런 얘기를 하는 거예요. 이설근은 턱끝에 밑에 붙어 있지 않고 가운데 부분에 붙어 있습니다. 지금 사진 다시 보시면 이설근의 위치라고 해서 연두색 화살표가 가리키고 있죠. 그 부분에 이설근이 닿아 있기 때문에 이설근을 10mm 전진, 12mm 전진을 한 겁니다. 그럼 턱끝은 12mm가 안 나왔다고 말씀하시는 건 왜 그럴까요? 턱끝을 전진을 하면 턱끝이 약간 길어 보이는 경향이 있기 때문에 이설근은 많이 전진해서 효과, 기능적인 효과는 높이더라도 턱끝은 살짝만 나오게 제가 조절을 하기도 하고, 또 어떤 때에는 턱끝 길이를 늘려 보이기 위해서는 또 턱끝을 더 나오게 하기도 합니다. 즉 턱끝 절골술의 절골 방향에 의해서 턱끝 길이를 길어 보이게 할 수도 있고 짧아 보이게 할 수도 있고 똑같이 보이게 할 수도 있어요. 그야말로 트집을 위한 트집, 생트집이죠. 그래서 제가 보니까 자기가 수술한 건 없고 자기가 수술한 케이스는 없고 남들 다른 원장님들이 수술해서 설명해 놓은 걸 갖다가 자꾸 이게 잘못되고 이게 잘못되고 트집만 잡는 분들이 계신데 몇 분 계세요. 생트집입니다. 자기가 할 수 있는 수술, 자기가 시행한 수술에 대해서는 얼마든지 자랑하셔도 돼요. 어디 다른 병원에서 수술을 받고 왔는데 잘못돼서 내가 재수술을 해서 이렇게 제대로 만들었다, 얼마든지 자랑하십시오. 그런데 자기는 수술할 줄도 모르고 해부학조차 모르면서 남들이 수술한 케이스 설명해 놓은 화면 혹은 블로그의 사진을 그대로 갖다가 이렇게 잘못되고 이렇게 잘못됐어요, 트집 잡는데 그걸 뭐라고 해야 돼요? 생트집인데 남의 사진 이렇게 가져가도 되나요? 도둑법에 안 걸리나? 변호사에게 한번 자문을 구해보겠습니다. 꼭 도둑질하고 전과가 있으신 분들이 자꾸 전과를 저질러요. 왜 그렇게 사는지 모르겠습니다. 이 환자분 CT로 몇 mm가 전진이 됐는지 직접 확인하시죠. CT 보시면 실리콘을 빼고 실리콘에 의해서 뼈가 흡수된 부분부터 시작해서 12mm가 전진이 되었습니다. 자, 오늘은 12K 성형외과에서 의사들이 가장 많이 받는 수술에 대해서 설명을 드렸습니다. 이설근 전진을 동반한 턱끝 전진술, 이미 국제학술지에 제가 발표를 한 검증된 내용이라고 그랬죠. 안심하고 수술 받으십시오. 닥터봉TV의 추봉균이었습니다.